안녕하세요. 헌터헌터에 대해서 발표를 할 오지선입니다. 와! 귀여운 한 소녀의 러브 헌터가 된 이야기입니다. 뭐야? 안돼! 네, 바야흐로 20살 첫 종강을 맞이하고 할 게 없는 거예요. 그래서 귀여우니까요. 강조. 그래서 합니다. 정확히 3개월이 나왔는데 뭐하지? 라고 합니다. 그래서 뭐 볼 게 없나 찾아봐요. 재밌는 거 볼만한 거 없나 뭐 보고 싶은데 이러면서 찾아봅니다. 하던 도중 이게 저게 최서연이에요. 최서연이 DM으로 제발 헌터 뭐라고 비는 거예요. 그래서 한번 가볼까 하고 헌터의 길로 빠지게 됩니다. 오로지 서연이 때문입니다. 오. 책임 전가를 하네. 네. 구작을 보라고 하길래 구작을 보라고 오케이 구작부터 보겠어. 이응 그러고 이 짤을 보고 저는 심장을 바치게 되었어요. 진짜 바친 것 같은데 심장? 진짜 진짜 저랑 족보를 이어나가자고 그와 되게 가지고 그랬어요. 그렇게 사랑에 빠졌습니다 저는. 아니 저 밑에 있는 거 킹 받는데? 가운데 자, 앉고? 헌터헌터란 여기서 무엇인가? 일본어까지. 다크 판타지, 모험, 능력자 배틀, 군상극, 액션, 추리, 성장서사예요. 사랑인가 우정인가? 사랑인가 아들을 우정인가? 키우는 기분이 나고요. 너무 귀엽고요. 배틀물이고요. 짜릿하고 마음이 찢어지기도 해요. 정말 몰입감이 최고입니다. 현대 문명과 판타지가 혼합된 가상의 세계를 무대로 아니 이거 너 나무 위키 긁고 왔지? 제가 칭찬을 그래서 적었죠. 어디에? 이야기를 그립니다. 맨 뒤에 어. 붙어있는 그러니까 나무 위키 긁고 왔다고. 네, 이렇게 등장인물이 이것보다 훨씬 많고요. 제발 한 번만 봐주세요. 진짜 재밌어요. 저희는 핀다. 전건 다 있으니까 제가 대여도 해드릴게요. 제발 한 번만 봐주세요. 가볼게요. 자, 어머. 곤이라는 귀여운 아이가 있는데 이 아이의 계기가 있는데 얘가 사촌 여동생한테 애를 버리고 지 인생 살러 가요. 근데 애가 아빠를 보러 가고 싶으니까 사촌 여동생이 그 씨발, 설명을 계기가. 해줘요. 아빠 헌터고 지금 뭐 갔다. 그래서 애가 헌터가 되기로 결심을 해요. 그래서 헌터 시험을 보러 가면서 이제 레오리오, 크라피카, 키르아 이렇게 동료를 만들게 되는데 이들을 헌터 시험 조라고 해서 헌시조라고 불러요. 저는 얘네들이 최애입니다. 환영유도보다 좋아해요. 그래서 헌터가 돼서 아빠를 찾은 고니의 여정인데 사실 약간 매 에피소드마다 히로인이랑 주인공이 다르긴 해요. 근데 물론 고니는 나오고 아무튼 그런데 네 아직 연재 중이에요 무엇보다. 그래서 보면서 떡밥을 풀 수 있어요. 너무 재밌지 않아요? 네. 그렇고요. 헌터가 아빠 찾아 산만리인 줄은 몰랐는데. 네, 그리고 앞으로 예측하는 것이 있고 세상에. 정말 눈물 나고 뭐 여러 맛있는 CP들도 많고 키라가 곤을 너무 사랑해요. 맞아. 진짜 사랑해요. 그리고 키라가 너무 오빠예요. 저보다 오빠예요. 지금 14살이거든요 작품에서. 근데 몇 니보다 년생이죠? 근데 몇 니보다 년생이죠? 오빠라고? 몇 년? 조용히 하세요. 저 오지컴으로 만들지 마세요. 아무튼 그리고 네 아무튼 결국 이들을 응원하게 됩니다. 얘네 헌시도거든요. 가족이야 그건 가족이야. 키라예요. 정말 가족입니다. 저는 정말 돈왜 이렇게 합성한 것처럼 생겼지? 해봐요. 아니 크라피가 악당이 아니었어? 아닙니다. 악당인 네. 줄 알았어. 그래서 제가 왜 이제 원래 잘생기면 러브 악당이잖아. 헌터 시험에서 합격을 하면은 무슨 헌터라고 이름을 짓더라고 애들이. 그리고 지들이. 근데 뭐 찾아보니까 안 하는 애들도 있긴 한데 그냥 예시를 몇 가지 들어볼게요. 자 얘네는요 맛있는 음식을 찾아러 가는 그런 뭐 식재료나 이런 거 찾는 애들이 그럼 뭘 것 같아요? 돼지 헌터. 틀렸어요. 미식 헌터입니다. 아. 똥개헌터 이런 거. 겠냐? 그리고 이 이게 아저씨는 유적을 찾는 아저씨예요. 유적 유적 헌터. 헐. 맞아요. 유적 헌터예요. 역시 히어로. 역시라고. 자, 얘는 이제 나쁜 약간 좀 그 범죄자들 잡아서 죽이는 그런 헌터예요. 폴리스 문어 헌터. 헌터. 폴리스 헌터. 블라이 리스트 헌터입니다. 아. 그럼 저는 뭘까요? 저는 사랑을 찾는 헌터이기 때문에 러브 헌터입니다. 아. 네. 고도로 그래서 이제 그거네. 제 사랑을 앗아간 남정네들에 대해서 소개를 해보겠습니다. 일단 제 친구들이라면 제 취향을 아시겠죠? 장발. 맞아요. 저는 금발과 장발에 환장을 합니다. 금발과 좋아했던 장발임. 캐들을 보면 아사쿠라 신, 시시바 씨, 원피스 상디 사구 좋아했고요. 케케츠 시오 좋아했고요. 나루토 네즈미 좋아했어요. 사실 더 안 나는 애들이 진짜 내 취향 아니다. 네, 더 안 나는 나도. 애들이 많긴 한데 일단 기억나는 애들만 적었어요. 저거 만들 때. 그럼 누구겠어요? 크라피카. 네, 크라피카하고 이름이입니다. 아. 먼저 크라피카를 소개할게요. 제가 헌선을 아까 그 묻는 짤 봤죠? 제가 거기에 심장을 바치기로 하고 진짜 파야겠다고 마음을 먹게 만든 인물인데요. 금발에 쇼컷머리, 갈색 눈,
그리고 미소년이에요. 중성적인 외모의 미소. 빨간 눈 아니에요? 그게 맞아. 얘기를 해드릴게요. 아, 네. 렌즈 끼고 다니잖아. 너무 네, 빨라요. 이거는 바꾸고 네 4년 전에 이제 텍스트 개껴. 한양여단에 잘못된 크루타족이 PT. 몰살을 당하는데 거기서 유일하게 살아난 애가 크라피카예요. 유일한 생존자예요. 한 명밖에 없어요 이제. 헐. 근데 이 크루타족이 특이 체질로 감정이 격해지면 눈이 빨개져요. 아, 그래서 약간 빨간 사륜왕 같은 거구나. 야, 너 모범생이다. 세계 7대 미색으로 불러가지고 한양여단 애들이 가서 다 몰살시키고 눈알을 파서 파는 거예요. 나쁜 새끼들. 그래서 크라피카가 얘네들을 복수하겠다고 결심을 해서 이제 복수하러 헌터 시험을 보러 간 근데 거예요. 키가 171밖에 안 돼. 왜냐면 헌터가 되면은 그 약간 제약이 많이 풀어져요. 뭐 어디 가는 것도 막 일반인은 못 가는데 헌터들은 갈 수 있고 그렇거든요. 그리고 무엇보다 사슬을 써요. 레전드 맞아. 사슬짤. 야, 그게 너무 멋있어. 사슬이. 부작 사슬짤 진짜 레전드. 그리고 넷능력이란 게 있거든요. 헌터 그 세계관에는 약간 좀 나루토 보면은 그 파란색 나오는 거 뭐지? 차크라? 네, 차크라? 약간 그런 다르긴 한데 아무튼 뭐 비슷한 계열이에요. 네. 그래서 그래도 뭐 전투력도 되게 강하고 그리고 무엇보다 내가 섹시합니다. 오. 쿨타 중에서도 1등이었고 그 애니메이션 오리지널 에피소드가 있는데 배가 함몰하는데 함장 역할을 하고 모두를 살립니다. 오. 자, 보실게요. 이게 지금 렌즈 빼는 거거든요. 이게 그 쿨타족인 걸 들키면 안 돼서 검은색 렌즈를 끼고 근데 있는 거예요. 이분은 그럼 맨날 감정이 격해져 있는 거예요? 아니요, 지금은 얘네들은 얘를 죽인 한양여단 애들을 만나서 애가 빡친 거예요. 네. 그리고 이거는 무기 이제 연습하는 거고요. 이게 그 사슬을 쓰는 거예요. 개 멋있어. 레전드. 잘생겼네. 이게 사슬을 쓰는 거고 지금 총알 다 막은 거 보이시죠? 이거 총알 막은 아, 거예요. 오, 대박. 아, 야, 나 몰랐어. 네, 그리고 지금 한쪽 렌즈 빼고 지금 이거 사슬이 여기 이렇게 손가락 되어 있는 거거든요. 개 꼴리는데? 이거는 그냥 제가 좋아하는 짤이라서 넣었고요. 어. 이것도 지금 오프닝에 나오는 한 장면인데 너무 꼴리지 어. 않아요? 이걸 어떻게 안 넣었죠? 그러니까 그리고 얘네 둘이 많이 CP를 엮어 먹습니다. 에? 몇 살이에요? 누가 이거? 앞이에요? 말하지 않겠어요. 왜요? 그리고 이거 제가 좋아하는 짤이라서 충격적이야. 넣었어요. 저 둘이 그리고 야, 이게 근데- 그 함장에서 역할하는 거, 함장에서 그 고등학생이야, 애들한테 오른쪽. 그 명령하는 거고요. 그 조남자 에피소드. 그리고 이거는 끌려서 넣었어요. 카카시 같은 역할인 줄 알았어. 그리고 고등학생이래. 이게 제가 너무 이쁘지 않아요? 이거 그거 아니야? 그 천사와 악마 짤 중에 천사 짤 아니야? 조용히 하세요. 네. 그래서 저는 저의 의지로 죽기로 했습니다. 그리고 뭐야? 야! 아, 애니메이션 안 들어갔다. 아. 마지막 장인데 안 들어갔네. 잠시만요. 근데 이름이 저 하이라이트 왜 이렇게 뒤에 라인이랑 겹쳐서 좀 불편한데요? 안돼. 안 돼! 안 돼. 됐다. 그 맨인 블랙 그거 찍 쏘셈. 모르지? 찡. 도르디 이른입니다. 네. 이 남자는요 나이가 많아요. 아무튼 이거 위에 거 185 개는 줘. 장발의 왕, 장발의 지배다, 장발의 권위자, 장발의 황제, 장발의 제왕, 장발의 군대자. 야, 출처 트위터 적은 게 존나 어이없어. 네, 전설적인 암살자 집안 조르디가의 5 천재 중 장남이에요. 자 보세요. 다부지고 건장한 체육과는 달리 긴 생머리로 처음에 보면 여자로 착각할 수 있는데 중성적인 외모, 저 좋아합니다. 누가 봐도 개인적으로. 남자인데? 그니까. 뭐 나무위키에서 그랬어요. 하나 거의 없는 인물, 듬직하지 않아요? 의지를 할 수 있어요. 마음 놓고 기댈 수 있어요. 그리고 감정이 격해졌을 때도 그냥 눈을 크게 뜨고 오라를 내빼고 너무 좋습니다. 기선으로 말이 적고 일단 기선으로 제압하는 남자, 전 좋아해요. 비싼. 그리고 제 진짜 앞에. 이게 C 알파 메일이라고 저는 생각합니다. 그리고 시종일관 표정 유지가 그렇게 피정이 알파 그렇게 메일. 변화가 없어요. 그리고 와, 개껴. 가족들 중에 가장 어둡고 잔혹합니다. 뭐다? 섹시함을 느낄 수 있어. 그리고 동생인 키르아를 되게 좋아하거든요. 근데 전 남자는 네. 어느 정도 소유이 있어야 된다고 생각을 해요. 그리고 냉정함과 세네핀이 여유로움이 세네핀. 공존하는 성격입니다. 저 최종 기자랍니다. 여기서 저와 가정을 꾸려나가야 한다고 생각해요. 그리고 키르아를 매우 사랑하고 사랑꾼이에요. 얘를 사랑하고 애정합니다. 브라콤의 얀데레 적이긴 하지만 전 남자다움의 권위라고 생각합니다. 그리고 키르아 짤을 볼게요. 자기가 당해봐야 알지 저런 거. 비율이 너무 좋지 않아요? 오른쪽 좋은데? 비율 좋네. 이 그지 같은 옷도 소화할 수 있는 남자는 이 남자밖에 없어.
없어요. 소한 거 맞죠? 야, 네, 그렇고요. 너무 귀엽지 않나요? 이건 구작입니다. 너무 이쁘지 않아요? 이거 괜찮다. 저 되게 좋아해요. 야, 너 뭐 미식가도 아니고, 이거 괜찮다. 이거 저 짤은 아까 자러 가는 거거든요. 아, 땅굴 속에서 자요? 아, 땅에서 쉬어요. 쉬러 가는 거. 네. 와. 개미야? 아닙니다. 아, 왜 이러지? 넘어갈게요. 좀 느리네. 파워포인트가. 귀엽죠? 이거 제가 개인적으로 제일 좋아하는 거거든요. 이건 제가 직접 녹화를 해놨어요. 너무 하찮고 귀엽지 않아요? 곤이 더 귀여운데요? 너무 귀엽지 않아요? 근데 이제 헌터헌터가 다시 휴재에 들어갔어요. 그럼 뭐겠어요? 지금부터 시작하면 된다. 충분히 따라잡을 수 있다. 최근에 하지 않았어? 다시 휴지에 들어갔습니다. 헐. 뭐야? 행거행거는 언제 다시 연재하는 거야, 젠장. 연재를 재개한 행거행거도 또 언제 될지 모르니까 말이야. 어떻게 딱 맞췄냐? 네, 정말 재밌습니다. 진심입니다. 근본인 이유가 있어요. 출처 나무 위키. 이상. 와. 아직도 안 본 녀석이 있다고? 어떤 새끼야, 본. 야, 곤. 야, 곤. 빨리 봐라. 개 무서워. 네, 이상입니다. 와.